ఇప్పుడు కళాకారుడు సోదరుడు పూజాల రమేష్ గారు మరి అందరికీ నా ప్రియ శిష్యుడు నేను పాటలు చెప్పినటువంటి సారు పాట పాడతానని చెప్పేసి అనుకోలేదు. నాకు తెలిసినప్పుడు అనుకున్నాను నేను ఏమాట వచ్చిందని. అందరికీ గుండె ఉన్నాయి, అందరికీ దేహం ఉన్నది. ఆ దేహంలో గడ్డపడినటువంటి అఖిలన్న ఎదుగుతాడని చెప్పేసి కాలమే కక్ష కట్టి అడ్డం వచ్చిందను. అప్పుడు అట్లా అనిపిస్తూ ఉంటుంది. కందెన్న అడుగులో అడుగులేసి వెంటనుంటానని బాస చేసి కందెన్న అడుగులు అడుగులేసి వెంటనుంటానని బాస చేసి ఈడికొచ్చినోళ్ళందరినీ పలకరించి అందరినీ ప్రేమగా చూసినోడు యాడ ఉన్నాడో చూడు రాకపాయా, యాడ ఉన్నాడో చూడు రాకపాయా, ఎంత విలిసినవా అతను చూడకపాయా. నేను ఆట ఆడను, నేను పాట వాడను, నేను పాటను చెప్పిన అఖిల్ రెడ్డి నా పాట ఈనానికి ఈడలేడనుంటి. నేను ఆటలాడను, నేను పాట వాడను, అందరి మనసులు తోసినాడు వెంట నేను తిరుగుతాను. యువకుడిగా నేను వస్తానని ఎంత నేను ఏకం చేసినోడు. మంచి మనసు వాడు మంచి మనసు అయితాను ఎదిగినోడు. కక్ష గట్టి కాలం తీసుకపోయే నేను ఆటలాడను, నేను పాట వాడను, నేను ఆటలాడను, నేను పాట వాడను. కారు చీకటిలోన ఒంటడిగా ఒక్కడే అలిగి పన్నాడట. ఏమైందో తమ్ముడు అఖిల్ రెడ్డి ఎంత విసిన చూడు రాకపాయా. ఒక్కసారి పలకరే వాళ్ళతో మాట్లాడి పొమ్మనరే. ఒక్కసారి రమ్మను, ఒక్కసారి రమ్మను, అక్కతో మాట్లాడి పొమ్మను. ఒక్కసారి రమ్మను, అవను ప్రేమగా విలిసి పొమ్మను. కారు చీకటిలోన ఒంటడిగా ఒక్కడే అలిగి పన్నాడట. ఏమైందో గాని ఒంటరిగా దారన్నదే నాకు తెలియదట. కక్ష కట్టినట్టి కాలాన్ని ఒక్కసారి నా అడగాలన్నా, ఒక్కసారి రమ్మను, అలా మాట్లాడి పొమ్మను. ఒక్కసారి రమ్మను, కన్నా పిల్లలు పలకరించి పొమ్మను. జోహార్ గడ్డమకి రెడ్డికి, జోహార్ గడ్డమకి రెడ్డికి. ఆశీర్వాదంలో మన మందులు కూడా రావాలని చెప్పేసి కోరుకుంటాం. ఎక్కడ ఉన్నా ఆరోగ్య పాఠశాలలో ఇంటర్వ్యూలో కూడా నా మనసు మాత్రం ఒప్పదు. ఎందుకంటే పాటలు చెప్పిన సారు పాట పాడతారని చెప్పేది కూడా దుఃఖ దిక్కులతో నాకు అవకాశం ఇచ్చినటువంటి ఇక్కడ ప్రతి ఒక్కరికి ధన్యవాదాలు తెలియజేస్తూ జిల్లా యువజన కాంగ్రెస్ పార్టీ అధ్యక్షుడు తమ్ముడు చంద్రబాబు గారిని 2 నిమిషాలు మాట్లాడవలసిందిగా కోరుతాను. ఈరోజు అతి చిన్న వయసులో ఈరోజు అఖిల్ రెడ్డి గారి మరణం మనందరికీ తీరని లోటు, చాలా బాధాకరం. చాలా మంచి మనసు, ఎప్పుడు కలిసిన అన్న అన్నాను కూడా ఎంత ప్రేమగా పిలిచేవాడు.
పిలుస్తుంటే ఒక సొంత తమ్ముడుగా సొంత అనిపించినట్టు నాకు ఎప్పుడు కూడా అనిపించేది. ఇప్పుడు కూడా అనిపించే ఆ మాటనే నాకు నా చెవిలో కూడా వినిపిస్తున్నాయి.